มึงไปเลือกแล้ว อีบ้า มึงไปแล้ว มึงเลือกเขาแล้ว เดี๋ยวมึงเจ้าเข้าใจบ่ บ่ นี่นะถาม เดี๋ยวเขาบอกกัน ไม่ เขาไม่แนะนำเลยว่าเขาเบอร์อะไร เบอร์อะไร เราจะรู้เหรอ อ้าว แล้ว มันเป็นไง มันเป็นความน้อยใจแบบว่า เอาเลยบอกสั้นโทรหานายกโทรยัง โอ้ ผมยังไม่ ผมต้องคุยกับคนเดือดร้อนก่อนสิ แล้วค่อยไปคุยอะ เนี่ยนายกโทรมาแล้ว เหรอ เขาจะแจกให้หมดแหละ ท่านไหนทนไม่ได้ เอาอย่าตัวเว้าให้นิสัยมันเว้า เบอร์ไหน เขาบ่เคยแนะนำข่อย เขาเห็นข่อย เขาหลบข่อย เอา แต่ ก็เลือกแล้วมึงก็ว่า ก็เลือกแล้ว แต่ก็กาอยู่ใช่ไหม เบอร์ 1 เออ แค่นั้นแหละ มีสองเบอร์ เบอร์หนึ่ง ให้ บ่เคยพ้อหน้ามันจักเทื่อ แต่เขาบอกว่าบ่ให้ดอก ผู้มาน้องบอลง่ายไปบ้านกูเพชร เขาว่าเขาก็บ่ได้อะไรดอกไงนะ เขาแจกเบิดทุกคนเด้ เห็นหอดเงินของเขาเนาะ เขา แล้ว มีบ้านกูพูดเขาก็โทรมาบอกให้แล้วเด้อ 500 แล้วเป็นจังซี่ แล้วเขาที่เขาแจกเนี่ยเขาแจกคนละเท่าไหร่ คนละ 500 อันเที่ยวนั่นก็ว่า แต่ถึงเวลาป้าไม่ได้ เพราะอะไร ไม่รู้ เราก็ไม่รู้ว่าเขาเพราะอะไร คือมันมีหน้าบ้าน เขาก็เข้าใจเขากันนะ เลยไปถามนี่เจ๊ไพ่ เจ๊น้อง เจ๊เพิ่นก็ว่า แต่ว่า ให้ว่าเขาแจกทุกคนแล้ว มึงมาหากูตอนไหน บัดคุ้มเมืองกูยังแขกพุ่นน่ะ เขาบ่ได้จักคนเลย มันน่าเกลียด แต่อย่าว่าเจ้าสิสบายใจแม่นว่าได้สบายใจ ข่อยก็บ่ยอมแม่นบ่ เออ เขาก็ไม่สบาย อย่าทำอย่างนี้มันไม่ถูก ถ้าเจ้าจะเป็นผู้นำ ข่อยบ่ได้ เจ้าบ่ได้เป็นผู้นำ เขาบอกไว้ก่อน เออ แค่นี้จบ น้อยใจว่า น้อยใจ น้อยใจทำไมเขา ฝนตกไม่ทั่วฟ้า เออ ฝนตกไม่ทั่วฟ้า เจ้าอย่าเฮ็ดแบบนี้ เจ้าสิเป็นผู้นำ เออ ถ้าเจ้าเป็นผู้นำ เจ้าต้องเฮ็ดโตดีกว่านี้ กะซั่นเจ้าก็บ่ต้องเป็นซะ เขาให้คนเท่าไหร่ 500 500 เออ เขาอยากได้เขาเอิ้นคนโทรไปเอาเงิน โทรไปเอาเงิน เออ เขาโทรไปเอาเงิน เออ บ่ได้ ข่อยเครียด ข่อยน้อยใจ ข่อยน้อยใจ เขาไม่อยากได้เงินเขาแต่ข่อยน้อยใจ แล้วตอนไม่ได้เนี่ย ได้เลือกเขาไหม โอ้ย มันเลี้ยงแม่ เลือกแล้ว เลือกแล้ว เลือกแล้ว